हेलो एवरीवन, वेलकम टू अग्रम इनफॉर्मेशन टेक्नोलॉजी चैनल। फ्रेंड्स, मैं चादरगढ़ मलकपेट अक्रम डेयरी फार्म इकड़ा लोड वच्चिनाय आवुलैते गिरावुलु लास्ट लोड अन्नी अम्मुडुवैने इप्पुडु इंको लोड रावडम जरिगिंदि। इंदुलो एन्नी प्रेग्नेंट उन्नाय, एन्नी मिल्किंग उन्नाय, प्रैस ए विधंगा उंदि डीटेल कडुदाम। प्रति सारी लोड लो अयिते मंचि मंचि आवुलु वस्तायि, ईसारि कूडा मंचि आवुलु देवडम जरिगिंदि। गिरावुलु एंदंटे ఎక్కువ మంది కమర్షియల్ డైరీ ఫామ్ వాళ్ళ గాని ఇంటి కాడ లేకుంటే టెంపుల్ దగ్గర గిరావు పాలే ఎక్కువ యూజ్ చేస్తారు। అందుకని గిరావులు ఏందంటే చూడడానికి కూడా కొంచెం అందంగా ఉంటాయి। గిరావులు ఏ టు మిల్క్ అనేది ఇదిగా చెప్పొచ్చు। అదే సైవాల్ ఉంటే సైవాల్ జెర్సీలో క్రాస్ అయిన ఎక్కువ శాతమని ఎక్కువ మంది చెప్పడం వల్ల గిర్కి చాలా డిమాండ్ ఉంది। కాంక్రేజ్ కూడా డిమాండ్ ఉంది। కాంక్రేజ్ ఏందంటే కొంచెం అగ్రెసివ్ ఆ విధంగా ఉంది। ఇప్పుడు అడుగుదాం ఎవరైనా కావాల్సిన వాళ్ళు గిర్ పెట్టుకోవచ్చు। గిర్ రీసేల్ కూడా ఎక్కువ ఉంటది। గిర్ తీసుకున్న తర్వాత కూడా మళ్ళీ అమ్మాలనుకున్నా కూడా తీసుకునే వాళ్ళు ఎక్కువ మంది ఉంటారు। ఆ విధంగా మంచి ప్రైస్ కూడా వస్తుంది। ఇంకా కాస్ట్ కూడా దూడలు కూడా మంచి ప్రైస్ వస్తుంది। అందుకని ఎక్కువ మంది గిర్కే మొగ్గు చూపిస్తుంటారు తీసుకోవడానికి। ఆ విధంగా ఉంటుంది। ఇంకా చూడడానికి కూడా చూడండి ఎలా అనిపిస్తుంది, ఒక డిఫరెంట్ లుక్ ఉంటది ఆవు అనేది చూడండి। ఇప్పుడు అస్సలాము అలైకుం। వాలైకుం అస్సలాం భాయ్। अभी पूरे कितने आया लोड में? दस आया। कब आया लोड? आज सवेरे में 4 बजे आया। ठीक है, पूरे गिरा है? पूरा गिर मंगा, तो पूरा गिर आता है मेरा। हाँ ठीक है, थोड़े कांकरेज भी लाते ना एक बार। कांकरेज ला रहा था, पहले ही बंद कर दिया ना। ओनली गिर, अब ओनली गिर ही ला रहा बस। ठीक है, प्राइस क्या है? प्राइस अभी 70 था ना, 1 लाख तक। ठीक है, वही रेट है? वही रेट चल रहा है। ठीक है, अभी दूध का क्या है? दूध का 10 से है ना, 12-14 तक है। 14 हाईएस्ट 14। हाँ, 10 से 14 ऊपर भी दे सकती, मगर आपकी गारंटी मतलब ऊपर का 15 भी दे सकती है, कोई 16 भी दे सकती है, मैं 10 से ना 14 आप बताए के। हाँ, यहाँ पे कितने जनेली है? अभी जनेली इसमें 2 आया है, बाकी प्रेग्नेंट मंगाया है। तो अगले लोड में जो आए थे ना, सब कस्टमर बोले प्रेग्नेंट मंगा, तो प्रेग्नेंट जाएगा, कस्टमर घर पे जाएगा तो जगह पकड़ेगा, सेट हो जाता है बच्चा दिया ना। वो तो सही है, एवरना తీసుకునే వాళ్ళు ప్రెగ్నెంట్ తీసుకోండి, దూరం ఉన్న వాళ్ళు, ఎందుకంటే మన దగ్గర వచ్చినాక సెట్ అయితే హై మిల్క్ ఇస్తుంది। ఆ ఎన్కా చూడండి ఎంత క్యూట్ ఉందో, దాని ఎన్కా దూపెడతాను నేను, మంచి క్వాలిటీ ఆవులు ఉన్నాయి ఈ లోడ్లు అయితే। ठीक है, चलो बात करेंगे अभी उसका। ये यहाँ पर MGBS बस स्टैंड పక్కకి ఉంటది, వీళ్ళ ఫామ్ మలక్పేట్ చాదర్గఢ్ గాంధీ బస్ స్టాండ్, MGBS ఉంటది కదా, మహాత్మా గాంధీ బస్ స్టాప్ ఆ పక్కకే, అక్కడ నుంచి 1/2 కిలోమీటర్ కూడా ఉండదు, దగ్గరనే ఉంటది। వచ్చి కూడా వాళ్ళ కాంటాక్ట్ చేస్తే మీరు రిసీవ్ చేసుకుంటారు। यहाँ पे ट्रांसपोर्टेशन अवेलेबल है, सब मिलेगा, सब मिलेगा, ट्रांसपोर्ट पेपर भी देंगे, पेपर भी मिलेगा, ट्रांसपोर्ट भी मिलेगा, हर चीज की सुविधा मिलेगी। कहाँ तक बेचे आप गए? अभी मेरा चेन्नई में, तमिलनाडु है, बेंगलोर है, अपना पूरे कर्नाटक में, आंध्रा में, अपने तेलंगाना पूरी जगह मेरा कहा जा रहा है। ठीक है, चलो पहुँचाने की जिम्मेदारी मेरी है। వాళ్ళు పంపించడం కూడా జిమ్మేవారి మొత్తం వీళ్ళదే ఉంటది, వీళ్ళ రిస్క్ మీదనే పంపిస్తారు, దింపేస్తారు అక్కడ, ఆ విధంగా ఉంటది। ఓన్లీ ట్రాన్స్పోర్ట్ డబ్బులు అయితే మనం ఇవ్వాలంతే, पेपर वर्क करनी उठे वाला दिख रहा। अब इसके बारे में बोलो, जब अभी पैगने बच्चा दिया है, बच्चा दिया, हाँ फीमेल का दिया, दिया बच्चा ये परसों दिया है, परसों दिया, परसों दिया है। थोड़ा कंडीशन कम दिख रहा है? नहीं नहीं, कंडीशन चारा नहीं खिला, अभी कैसा है, अभी उतरा है। हाँ, उतरने के बाद तो ऐसे दिखता है। ठीक है, लोड में ज्यादा चारा भी नहीं देते, ज्यादा चारा भी कम कम खिलाते, लोड लो एक दिन पियर अंदे कंडीशन तक उठे। कितने दिन में सेट हो जाती है? 2 दिन में नहीं, 8 दिन को कस्टमर नहीं आती, 8 दिन पूरा सेट होता है, 8 दिन में। ठीक है, 8 दिन में सेट, 8 डेज सेट आई। इप्पुडु एम लेदु, मंची मेल मेल फीड अने इंक्रीज चाहिए, इन्हें फीड इव्वुद्दु। कितना दूध है इसके पास? अभी इसके पास 14 लीटर तो निकल रहा है, 14 लीटर निकल रहा है, लेकिन 16 लीटर आराम से निकालेगा। ठीक है, 14 लीटर्स आव अच्छे। मेल है फीमेल है? अभी फीमेल है, फीमेल है। ठीक है, इसके कितने सेकंड लैक्टेशन? सेकंड का है। ठीक है, इसको इधर पलटा, अडर क्वालिटी अवी चूस। ये आव कोई मंच कंडीशन मंजी दूध एक्टिव दूध निकाल के लेके जा सकते हैं? हाँ, दूध निकाल के चेक कर सकते हैं, 2 दिन निकालो, 4 दिन निकालो, दूध निकाल के चेक कर सकते हैं आप। ठीक है, चलो उसके बाजू का बताओ। चले, ये प्रेग्नेंट का है अभी? ठीक है, प्रेग्नेंट है, अभी 4 दांत बच्ची है। ठीक है, चला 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 चला, ये देखो ऐसा करके। ठीक है, 4 दांत की बच्ची है, इधर पलटा, कितने दिन में बचा देते?
अभी 8 दिन के अंदर अच्छा दे देगी। मंची टॉप क्वालिटी होंगी, क्वालिटी तो नंबर वन क्वालिटी होंगी। आप आते एक बार आप हटो, देखो बस एक बार हट जाओ చూడొచ్చు. ఫేస్ కూడా మంచిగా ఉంది, హంపు గానీ దాని మిల్క్ వెయిన్ కూడా చూపిస్తాను, బొడ్డు గానీ అడ్డర్ గానీ అప్పర్ అడ్డర్ ఉంది. ఈ స్ట్రక్చర్ ఉండాలి ఆవు తీసుకునేటప్పుడు. ఎవరైనా తీసుకుంటే ఇవన్నీ చూడండి, అవే స్ట్రక్చర్ మీద ఉన్నాయి. కిత్నా బోలా ఉదర్ కా కిసాన్ కిసాన్ మేరకు 15 బోలా 15 లీటర్లు చెప్పింది. ఇస్తుంది 14 అయితే ఇది ఇస్తుంది. ఆవు కండిషన్ ఉంది, ఆవు హైట్ కూడా మంచి హైట్ ఉంది. ఇదేంటంటే డొక్కలు కొన్ని లోపలికి పోయినా నేను ఆలోచించొద్దు. మార్నింగ్ లోడ్ వచ్చింది, మళ్ళీ కూడా చెప్తున్నాను, లోడ్ లో ఎక్కువ ఫీడ్ ఇవ్వరు మనం గేదెలు తెచ్చిన ఆవులు తెచ్చిన, ఎందుకంటే బ్లోటింగ్ ప్రాబ్లం వస్తాయి. ఆ విధంగా మంచి హంపు కూడా చూడండి. ఈ విధంగా హంపు ఉండాలి. ఆవులు చాలా అంటే చాలా ప్రశాంతంగా ఉన్నాయి. డెలివరీకి ఉంది, సెకండ్ లాక్టేషన్ మీద ఉంది. ఆవు అయితే మంచి మిల్క్ కితాయి 14 లీటర్ అంటే ఒక లీటర్ అక్కడిక్కడ అనుకోవచ్చు మనము. 13 నుంచి 14 పెట్టుకోండి, ఎందుకంటే మన ఫీడ్ మీద కూడా డిపెండ్ అయి ఉంటది వెదర్. ఇప్పుడు చలికాలం కాబట్టి కొంచెం చల్లగా ఉంది వెదర్, ఒక లీటర్ తక్కువ అక్కడ ఇక్కడ వేస్తాయి. ఠీక్ ఎస్కే బాగా పెట్టావు. సెకండ్ కాయ సెకండ్ లాక్టేషన్ కాయ సెకండ్ లాక్టేషన్ కాయ ఠీక్ ఇది 15 లీటర్ దూత్ కాయ 15 లీటర్ దూత్ కాయ కానీ మోడల్ జాత్ కలర్ హమ్ తన్ ఏవి. ఇది కూడా మంచిగా ఉంది, 15 లీటర్ కెపాసిటీ అని చెప్తున్నారు. కితేన్ 8 డేస్ లో డెలివరీ అవుతుంది. ఇది 15 లీటర్ కెపాసిటీ అని చెప్తున్నారు. భావనగర్ బీడ్ భావనగర్ బీడే తెస్తున్నారు. వచ్చి మిల్కింగ్ చూసి తీసుకొని వెళ్ళాలి. ప్రెగ్నెంట్ ఉంటే రొమ్ములు చూసుకోవాలి. రొమ్ములది గుడ్లమ్మది గ్యారెంటీ ఉంటది. ఆవైనా రిటర్న్ ఇచ్చేవచ్చు, లేకుంటే డబ్బులు తీసుకోవచ్చు. పాలదైతే ఇక్కడనే అంతా, ఈనింది అయితే అన్ని ఇక్కడనే ఉంటాయి. జాగ్రత్తలు అన్ని చూసుకోవాలి. ఒక 1000 రూపాయలు ఇచ్చి టోకెన్ ఇచ్చి 2 పూటలు పాలు చూసుకొని తర్వాత ఆవు తీసుకోవచ్చు, మిగతా డబ్బులు ఇచ్చి అని చెప్తున్నారు. ఇసుకే బారేం పోతాం. ఫస్ట్ కాయ ఎక్కడైనా ఆవులు కొంటే అన్న అంత రెస్పాన్సిబిలిటీ ఉంటది, అంటే కొనే వాళ్ళ రెస్పాన్సిబిలిటీ ఉంటది. ఏడైనా మీరు ఇక్కడ కొనండి, హర్యానాలో కొనండి, గుజరాత్ లో కొనండి, ఏడైనా కొనండి, మన మనమే చూసుకొని కొనుక్కోవాలి. ये फर्स्ट लैक्टेशन का ठीक है, दूध आते है, प्रेग्नेंट है, प्रेग्नेंट है, कितने दिन में बच्चा? अभी 8 दिन में हो जाएगा. 8 నుంచి 10 రోజుల్లో డెలివరీ అవుతది. ప్రెగ్నెంట్ ఉంది, లెంత్ మంచిగా ఉంది, క్వాలిటీ కూడా మంచిగా ఉంది. ఆవుదే హైట్ లంబాయి కిత్తా దిఖ్ రహా హై. ఠీక్ హై, ఇస్కో పల్టా దో. చలా చలా, ये देखो बाजू वाली क्या बताओ. खाली इसका कलर देखो, खाली ये कलर नहीं आएगा, सब कलर आएंगे पर ये नहीं आएगा. ये मॉडल ये चला तक कौन थे कलर लो आवलल्लो. ये कितने दिन में बच्चा देता? ये भी 8 दिन में देगा. 8 డేస్ లో సెకండ్ లాక్టేషన్ మీద ఉంది. ఇది కూడా ఇది కొంచెం యాక్టివ్, చాలా యాక్టివ్ ఉంది చూడొచ్చు. కానీ ఇసుక మోటార్ ఆగేగా సీన్ దేకు. కానీ మంచిగా ఉంది ఈ ఆవు కూడా. ఇవన్నీ మీకు 10 నుంచి 14 లీటర్ కెపాసిటీ ఉన్నాయి. ఠీక్ ఇసుకే బారే బతావు. ये फर्स्ट का है, अभी दिख रहा है. फर्स्ट लैक्टेशन लो बच्चा दिया है. बच्चा फर्स्ट लैक्टेशन में अच्छी हाइट बच्चा दिया है. ठीक है, कितना लीटर इसके बाद? 10 लीटर तो निकल रहा है. झुंडू पाल 10 लीटर निकल रहा है. जाना बच्चा अभी कल जाना है. मॉर्निंग निना सुबह शाम? नहीं कल शाम सुबह जाना था. कल सुबह निना मॉर्निंग ఏనింది 24 అవర్స్ అయ్యింది. ఏని జున్ను పాల మీద ఉంది, మొత్తం మిల్క్ కూడా దియారు చూడొచ్చు. అప్పర్ అడ్డర్ ఫస్ట్ లాక్టేషన్. కితా 12 లీటర్ కెపాసిటీ ఫస్ట్ లాక్టేషన్ ఉంది. సూపర్ క్వాలిటీ ఉంది. ఇదైతే కింద కూడా చూసుకోవచ్చు, బొడ్డు గానీ గంగడోలు అవన్నీ చూడండి. ఇక ఎస్కే బాగానే పోతాం. ఇది ఒక కలర్ బ్లాక్, బ్లాక్ అండ్ వైట్ లో ఉంది. అభిషేకాలకు వాటికి యూజ్ చేస్తారు కదా ఆ పాలు, వాళ్ళ కోసం అయితే ఈ బ్లాక్ కలర్ ఆవులు తీసుకోవచ్చు. బచ్చా దియా అని ప్రెగ్నెంట్ అది. ఇక ప్రెగ్నెంట్ హై, చాలా నీట్ ఉంది ఆవు, కండిషన్ కూడా మంచిగా ఉంది. కితనా దేగా ఠీక్ 14 లీటర్ అతను చెప్పిండు. 12 లీటర్ అయితే మీరు పెట్టుకోండి. మన ఫీడ్ ఇస్తే 14 కూడా ఇవ్వచ్చు 15 కూడా ఇవ్వచ్చు. ఆవు అయితే పెద్దగా ఉంది, బ్లాక్ కలర్ లో ఉంది, బ్లాక్ అండ్ రెడ్డిష్ లో. ఎవరైనా కావాల్సిన వాళ్ళు ఎక్కువ మంది బ్లాక్ ఏ తీసుకుంటారు, బ్లాక్ అండ్ రెడ్ ఆ విధంగా ఉంది. ఎవరైనా టెంపుల్స్ కోసం వాళ్ళు అయితే బ్లాక్ ఏ తీసుకుంటారు. ये फर्स्ट लैक्टेशन है. फर्स्ट लैक्टेशन है ठीक है. अभी इसको 10 दिन बच्चा देने को 10 डेज लो डिलीवर आई थी. फर्स्ट लैक्टेशन फर्स्ट ठीक है. फर्स्ट लैक्टेशन ठीक है. और जी बच्ची है अभी प्रेग्नेंट है? नहीं प्रेग्नेंट नहीं हुआ है, प्रेग्नेंट हो जाएगा. एवर करना काम कावालंटे दोड़ा कितने साल का है ये? अभी 2 साल का हो गया है. ठीक है, 2 ईयर का हो गया है. ఇది అమ్మడానికి రెడీగా ఉంది. కితనా బోర్ ఇస్కా ప్రైస్?
प्राइस तो अभी कुछ नहीं है, पसंद करने कस्टमर पर है, मिनिमम कहाँ से कहाँ तक रहता है? वही अपने वो चल रहा है, कम रहेगा, ज्यादा नहीं रहेगा, वो नहीं रहेगा लाख डेढ़ लाख नहीं रहता, ऐसा नहीं रहता, जो चल रहा है वही प्राइस का सामान जब सुना रहो रहेगा 30-35 हज़ार के बीच में, नहीं ज्यादा है, थोड़ा 40 के थोड़ा ऊपर, 40 के ऊपर 40 पैने చెప్తుండో 30 నుంచి 35 మధ్య తీసుకునే వరం కావాల్సిన వాళ్ళైతే కబ అది 3 మహిన 4 మహిన ప్రెగ్నెంట్ అవుతాడు వస్తది అది చలికాలం కాబట్టి ఏదో శాంత 3 మహిన ప్రెగ్నెంట్ అవుతాడు ఇక 3 4 మంత్ లో 2 మంత్ అయితే హీట్ కోసం మంచి ఉంది దూడ ఏకదమ్ శాంత ఏకదమ్ గది ठीक है अब ये देखो ये मंगाया मैंने ये माल कभी कभी आता है हेवी साइज हां देखो ये माल अंडेट लो करना हेवी साइज है कितने दिन में बच्चा देता ये 15 दिन का 15 दिन में दिया बच्चा तो गाय तुम्हारा 16 दिन के गाय ले लेता हूं ठीक है 15 डेज लोपटा डिलीवर है देखो स्पेशल देखो गोल हां इसका भी कम पड़ जाता मंची क्वालिटी ఉంది हेवी साइज ఉంది ఆవైతే అయితే కండిషన్ కూడా సూపర్ కండిషన్ ఉంది कितने लीटर का है ये 16 लीटर का है दिख रहा है 16 लीटर ఇస్తది అది ఆవు లైవ్ లో రాగానే చూస్తేనే అర్థమవుతుంది మీకు దీని కెపాసిటీ ఏంది అనేది कितने लैक्टेशन का है अभी सैटरडे चार ही दांत पे अभी नाल पन्ने में दें अच्छे पन्नू गुड़ जूस को आले दन टी हाई उठा गया था टीट्स गुड़ जूस को अच्छो अभी गुड़ जूस कुंटे मना करता मैं पता है क्या मना डाउट नो टेंशन ये मना डाउट सुनते डायरेक्ट वाले तो उन कांटेक्ट चेंडी अभी को पदिन नुंचे 14 लीटर कैपेसिटी वैसे उन्नई अभी गाय भी तो कैसा गाय है सब ला हाई कंडीशन मंची जगह है कंदर ठीक है चले फ्रेंड्स आपका नंबर बोलो अक्रम भाई मेरा नंबर है 9868603132734 ये मेरा नंबर है इस नंबर का कॉन्टेक्ट नंबर करो मेरे से और आके जगह पे आके पसंद करके लेके जाओ ओनली ऑनलाइन एम ఉండది నా దగ్గర రావాలే ఫామ్ దగ్గర చూసుకోవాలి ఆవు నచ్చితేనే తీసుకొని వెళ్ళాలి లేకుంటే మీరు ఆవు మీకు టోకెన్ ఇచ్చిన తర్వాత కూడా మీరు మిల్క్ మీకు అనుకున్నన్ని రాలేకున్నా కూడా మీరు ఆ టోకెన్ అనేది రిటర్న్ తీసుకోవచ్చు प्रेग्नेंट गाय रहेगी ना तो उसका तनका बोला मैं उसका दोनों कारण बोल दिया वीडियो में ठीक है मतलब मार्केट लो तक्कुव रेट लो इतने इस्तडो अंदर की दिल्तो सर फार्म की रंडी अंत दीर्घ वच्ची चूडंडी మీకు నచ్చితేనే తీసుకోండి ఆ ప్రైస్ లో మీకు నచ్చిన ప్రైస్ లో ఇస్తేనే తీసుకోండి లేకుంటే వేరే దగ్గర కూడా తీసుకోవచ్చు థ్యాంక్ యూ జై హింద్